이건. 진짜 빡세네. 셀카봉 때문에. 야, 이야, 와. 웬일이야? 처음이다. 처음 이렇게 나가는 거. 와. 아. 뭐야. 오. 와. 아깝네, 아까워. 저건 또 무슨 시츄에이션이에요? 한 번에. 셀카봉 때문에. 탔습니다. 유리 완전히 누르고 들어갑니다. 우와! 보팅이 못 물었습니다. 아, 무조건 아리가리예요. 그러면 저 상태에 각은 어쩔 수 없어. 한번 쳐보는 거죠. 근데 이것도 아리가리네. 이거 원래 이 정도는 다 와리가리야. 밑에 거. 한 방에 나가면 안 되는데. 역시 실망을 하자. 저기 지지해 주려고 하는 거 나가 지주 때 밑에 거는 모퉁이 물었어. 아, 유들 못 물었네. 유들 딱 못 물었어, 유들. 물었다. 모서리 못 쳤어. 아, 아깝다. 모퉁이가 물면 그냥 나가는데. 와, 톱다. 너무나 그림이. 유리까지 닦아주고 가 있는데? 한 번 남았습니다. 안 보여. 유리 때문에. 예, 정확합니다. 야, 쭉쭉쭉쭉쭉쭉. 좋죠. 마라톤의 행복이 될 수 있을까? 아이, 너무 많이 갔다. 너무 많이 갔어. 너무 많이 갔어. 와리가리야, 와리가리. 아, 너무 늙었어. 와, 눌렀어. 아, 모퉁이만 더 밀어서도 더 많이 가는 건데. 아, 밑에 거 친다? 밑에 거요? 밑에 거 밑에 거 밀어서. 위에. 밑에 거 밑에서 위로 올리게? 아하. 아하. 아, 살짝 탔는데. 탔어. 아니야. 밀어버렸어. 아, 맞아. 그냥 나와버렸네. 빠져버리면 안 되는데. 아니, 이거 위에 거 마시려고 한 건데, 이거 나와버리면 어떡해. 아이씨. 밖에 합니다. 잘안 보인다. 아니야. 아이. 그래도 압은 좀 죽었을까? 저기 많이 죽었네요.
아니야, 옆에 거. 모치만 제대로 물면 될 것 같은데요. 막판. 이게 막판이었으면 좋겠네. 사장님 압이 너무 세요. 네? 사장님 압이 세네요. 야, 물었다. 야. 저거 막판 끝내버리죠? 아니 이게 나가면 나갈 것 같더라고. 아, 그래요? 이게 나가면 충격. 샀어. 아, 모퉁이가 중요하네요. 이거는. 잘 밀었는데, 바닥 진짜 굽고 갔는데. 화이팅! 화이팅! 아 높다. 높아. 와, 진짜 뭐야. 아 제대로 한 번만 태워도 될 것 같은데? 아, 갈아야 되고 오른쪽에서 덜덜덜 던더라고요. 와, 유리 탔어. 완전 눌렀다. 샀어. 유리 눌렀어요. 와, 뭐야. 조금밖에 안 갔어. 1cm도 못 갔어. 무조건 코너링이다 이거는. 1cm도 못 갔어. 아니 유리를 누르고 와도 야, 그냥 주는 게 없구만. 그래도 한 방인 것 같은데. 사장님 얘 좀 바꿔주세요. 예? 뭐? 한 방에 들어가네요. 어려운 거네. 압이 너무 세다. 아이 멘붕 왔어. 못 탔어요, 그래도. 이건 제가 포기해야 되겠다. 이것도 편집해줘야 되는 거야? 예청자한테 욕먹어요. 아이 무삭제로 가. 무편집이야. 샀나? 산 거 같은데? 아, 샀는데, 와. 아니야. 마지막 한 번. 와 정확해. 샀어. 완전 눌렀어 유리. 과연 끝. 와 이거. 야, 몇번 나왔지? 왜 10,000원 넣어서 그래요? 다 뽑아버려. 과연 한 방. 아니, 이런 것도 이렇게 눌려. 이럴 때는 똑바로 안 그래도 모서리 쳐. 와. 헐. 몸통 밀어야 돼. 다시 한 번. 아, 어차피 밑에 쳐야 돼. 이거 바닥 쳐야 돼. 어쩔 수 없어. 바닥에 유리 걸고 가면 무조건 간지하는 거예요. 갔다. 끝났네. 우와. 저 춤추고 있나? 춤을 추고 있는데 진짜. 나도 고집이 있지. 고집이 있다. 우와. 유리 완전 긁었어. 어, 안 되겠다. 이 밑에다. 야, 뭐지? 다쳐서 그래? 야 대박. 와. 밑에 배터리 부정하세요 형님. 아이, 지금 4칸 남았어. 스타벅스 배터리 밑에 그 밀려야 될 것 같아요.
남은 돈으로 하는 거야. 여기 눌렀다. 눌렀어. 이거 안 나가면은. 와. 목통 한번 밀어보세요, 목통. 목통. 에이, 자존심 상하지 마, 목통. 아니, 남은 걸로 이상한 거 뽑다가 아주 멸망이야. 이상한 거 가지고. 오히려 이상한 거 가지고 멸망이야. 에이, 마지막 한 판. 미치게 해야겠다. 마지막 한 판. 거저 먹는 게 없네요. 거저 먹는 게 없어. 다른 거 쉬울 줄 알았더니 더 어려워. 어떻게 된 게. 에이, 끝. 예, 잠깐만. 정품이랴. 정부 안에 넘버까지. 안쪽. 시리얼. 시리얼 넘버 있잖아요. 시리얼 넘버 저 안에 거. 고생하셨어요. 아이고.